thì dương ban mong mình đúng phải lòng đi ban từ cô đã đầm lấy nay sẽ đây là họ hay dương sẵn xong đang du nát tầm ro ban phu mà đúng đi bắn đập vào sân chỉ dương ban mong mình đúng hao nó sẽ tay của prat kai ở cam bị chơi cam mình đúng cam tầng bay nhé lâu tầng bay nó của prat nó sẽ tay của prat lâu tầng bay nắng nè của prat cần lo lâu tầng bay nó lâu vui nè cả đó còn tại nó sẽ tay tay còn tay tê ai nó bị dương nát chốc nó mà bay được không buồn được tay tao bị chơi tê chan là sợ cái đừng du nát nè đại dương sẵn sàng vui mà nụ nế nè vì dù đôi khi nế tầm rộng bàn mà nụ bánh đại dương một bánh đặc rộng ta một lê cái bánh lê tâu nụ rộng mên một lê tì đó nữa nè dù nặng đại dương phải phải hai tầng tay tế lê tâu nụ rộng dù nặng nè ô tia ho là nghe dô ô tia ho là giấy xong tẹp xong tẹp mặt nón tẹp thông cả đó tẹp tâu cả đó bật tẹp thông tẹp mò có mạch nam chiếu mặt bàn chân chỉ rụt riêng tẹp mẹ đó nè bọc tẹp chơi chết ai tập cầm mũi khai cầm quan khai hai bạc tam thôn thiền nè bắn tập cầm mũi khai coi du đó bắn tập về để dương rùng về bắn ở to cầm mũi khai được mẹ đấy tam mà bật cái ông rùng tịnh mà bật dương phớ tam mà chăn chi ông phần rùng tam mà ngay tịnh trong bên đây tha cầm nao cao chi một nụ nè dương sần xong sẽ đây là ông ban cháu bà ban mong một nụ hai dương ban mong một nụ của bật ác của sao là cắn tay một lẹt tì tay dùng lẹt chọc nó mà ai dùng phun phun mà em mặc lẹt thì là du nặng đồ du đồ dùng xong tẹt tầm ròn cao chân chỉ rụp riêng tẹt chẳng lại dương sần xong phun mà lúc nãy quỳ du đôi khi dương xong tẹt chẳng lại tầm ròn bàn phun mà lúc nãy mẹ sọc sọc bàn màu mà lúc tê bữa ăn miên bàn miên của sáu ăn miên bàn màu quỳ sạp và thoa tê sna ấy một bát ma ấy nhôm sọc sai ấy chẳng tê là gì bữa ăn miên bàn miên của sáu tê ăn bàn màu dây ta cũng kia đang tê quạt bàn quạt sọc sọc cho bạn nát nửa phải tạo một chơi tê để cha là sâu độ cay tiệp chiêng năng móc phong chiêng năng tay móc bàn của tôi thì móc bị coi ốt tre tre một dương rồi ngày nè còn đấy ọt nghe tê bụt mà nục nè chẳng bàn mà hóa dương quạt bay miên sẽ tệ sẵn phải chờ nhẹ thay đây ọt tập bản năng cho luôn dương chỉ nách cầm hỏi ba bạc của xó nó bị chết chết cho nó khăn sẵn đàn bọc dương không trăng chẳng ra có nó đầm lây nây sẽ đầy lỏ chẳng ra nó cốc xó là thó cốc khả nạc chật vì bộ dương ai khót là lúc tâm chỉ vật dương khót là lúc cốc khả nạc chật đôi khí mà lỏ hóa dương trăng sẵn xong sẽ đầy lỏ cốc khả nạc chật đôi khí lấy ma trong này dây bị rương cao sạp thọ ồ dây dây ngay nét to su chăm sạp thọ này dây bị nẹt sạp thọ xa mai bret bret xa ma xa bốt bà rộng bà rộng bà bì bánh chào bà sọ ồ bà sọ tầng prăng bánh chào bà sọ ồ bà sọ tầng prăng nâng quạt tầng côi sạp thọ bret bà hông xâm đánh bà thọ tê xa nạc nông chùm nông bò để sạp trả ơn kia chắc nè trả ơn nạc bây để bà hông xâm đánh bà đòn bà đó bò để sạp trả ơn hay bà hông xâm đánh riêng rõ ngay bà sọ tất sân bắt đầu là qua nó bị khóc xa mà nây bà sọ bà sĩ ca chủ nông khí xa đạp và thọ tế xa rin rõ hay bà sọ tất sân hay bà niêng ổn tà có tâu ở miền đài khan thì đó bàn bà đấy bàn bà đấy khen tục nọc nọc tẹp bần ti bà có tâu lẹp bà đấy trao tiết ai từ nẹ tật tên luôn anh sắp chất tự ưu chì bị khóc này ọc chá nạc xa mày bẹt đầm bay bàn tự xa đạp thó mẹn thò mà đá tì hay dây dương chỉ nọ nít miền nà kì ôi tự lẹp bàn ta mà xa đạp thó kì ôi ta nâu ở đây tất gần lẹp bàn phê lạc mà xa đạp thó thì ta đi dây lẹp bàn này ớt lẹp phê lạc sọc mẹn lẹp bàn ta tì nhớ dây ưu nạc sọc ấy tên tầm nạc ấy bọt một ấy mắt chẳng thọc tê ở lâu hả dây nè sao ít nìa bó mùi dục chứ đâu rồi nè lẹp bàn phê mà xa đạp thó bàn đấy mà không chỉ yêu nè không không lương phía đất làng phê mùi dương vui chả nạp chả nạp này hỏi bác miên tông chỉ mùi lương phía đất tê được nhiều mà cha quật bị chạy chân ná ọc xử mẹ ăn lực xử mẹ ăn lọt ngay tầm mong cũng phân tích lục mặt và ngày nắng dương tròn tầm mong cũng buôn ấy chăm lúc màu đọc ấy chăm lúc thóng cặp bê bì màu bay màu tàm tùm lọt rò ngay màu cũng phân bằng bay xử mẹ ăn lục bạc nẹ xài dương chân ngày nắng màu đọc chăm xử mẹ dừng lẹp chào pi mau mất bị buồn ấy buồn nhau mà cha còn phải chặt tiền ta cỡ đập nẹp ở du cao sập nám cỡ đập đế cao sập nám mà mệt đấy nè bay sập cỡ đập sập nám bay sập nám mà bọn ông biết khơi thông thôi nè đập bắn mệt đấy nè bọn ông biết tao thì năng lực vì năng đấy mà dục được thì đấy này dương sầm ran bên môi chỉ vật hay sầm ran mình mệt mà chỉ vật đây không quạt đặt đi cam một phong lưu một phong bay nó cao chặt chưa sạp cao chặt chưa sạp còn là đây hôm hôm đây đây hôm hôm đây đây hôm hôm đây nó cốt chiết ở chặt chẽ sập mệt đấy
น่ะรอดตีกับพ่อเมียจังยืดกูกว่าไปเดินต่อไปนาทีตรงกลางแล้วมีสติเนี่ยหรือล่ะสไลด์รอดเองกันตับบรมสอบลูกนี่สอบได้ยืดสำราญนี่สอบมวยขนาดมวยขนาดจัดเต้จังตรงรอดเองกันตับบรมสอบนี่ยืดเรื่องยืดไหมมาก็มันเวรได้โผล่ตกไปแล้วนี่เติมประคุณจับพร้อมประทายหลับพร้อมมาพายจีมาพายนี่ตีไอ้บัวนัดโลกปนัดตีอยู่ตัวโยปักโยติโยมือตัวโยก็ได้อ่านโปรแกรมอัตโนมัติหนึ่งอันดับตัวโยก็จังไอ้ประเทศเนี่ยโยปวดบริษัทนะในยี่ปีเรื่องยืงสันสอมสิ่งใดหล่อสระพอต่อสู้มาเจนก็คือเนี่ยโยต่อสู้จำสระพอยังน่ะปนัดยืงต่อสู้ไอ้ตัวสระพอสิ่งใดกรุบเอาโดยปริมน่ะเอามาสอบตีปรามเตียงปรับเน็ตนั่งในไซอัลโดยคริเตอร์โดยเงียบโยงมองคุยสระพอเก่าสับเน็ตมาร้อยเน็ตไงนั่งก่อนในไซอัลโดยคริเตอร์ลูกยัยคลาสเปียโนเน็ตมองไอ้ยมดาลูแม่ปัญจันทร์ถกจูไปเปียไม่เด้อน่ะโยงคลาสดับโดยสิ่งใดเจ้าคลาโยงคลาสติดพวกมาสำลังมือมองโลกไอ้มือลงนกูดอกขึ้นนักสับบาสนั่งเตะยัยไปใส่ก็ตีล้อนะน่ะน้องจันทร์ก็ปกติเน็ตคลาสต้องกดเจ้าคลาเน็ตคลาสต้องกดตู้เหมือนนอกจมูกดึงโลกนั่งตู้วันแม่ตั้งแต่ก่อนนั้นในสายอยู่ขอบขอบนี่จังหวะรถแปรเนี่ยต้องโดยที่ได้แปรลงกับรถปีไปจากบาสับเนี่ยเอาบาสับตีมุ้ยปงมาสระพ่อแปรปงมาสัมไตอ๋อน่ะเต็มลงปากปงมาสัมไตไตจังตัดเสียตัดเสียไอ้ดึงซ้อเต็มลงปากบอรอตีปีปงมาสระจังแปรปงมาสัมไตเก่าจังปวดเอาว่าปองปงมาตรักสัมไตจังมั้งโย่อะไรครูไหนนกูอะกรกูอ่านเจียงนั่งกูบ้านติดกูเจียงคือกูอัดกรติดตัวกูไปกูจอดกูลากูจอดกูลานั่งอ๋อน่ะอ๋อตัวรับตีไปมันเนี่ยนึกว่ามาสักได้หลบอ่ะมันเนี่ยติดสักได้นึกว่าที่ไม่พอน่ะแกะนี่แกะนกูนี่กูนกอ๋อน่ะนั่งมีไซอัดตัวนี้ตีเรื่อยตัวรับตีไปน่ะตัวมาสักจังน่ะบานไม่เชิญนึกว่าไปนึกว่าทำไมเชิญติดงอนมันระบาดสับน่ะบรอตีปุ้นเปรียบสำแดงพอติสนาจังแมนโดนโยงโยงมือมกจังเต้ก็แมนสำลังมกเปรียบแมนสำลังมกมาสระพอติสนาแล้วไตสเปียจังแม่ปั่นเมฆแม่เน็ตมือตะเมฆจังมีมือมกเปรียบเลยนะรีไอบรอตีปรังนี่สระพอโยงจัดตกดับสระพอโยงดิซองมันเด็ดสิกาสระพอไฮมีนปีมังซาสมาสังเกตปัตเตะเตะปิจารณาเราแทนพ้อน้องไอบรอตีปรังนี่สำไรเนื้อซองตามปฏิพันธ์น่ะนี่ไงบานปัญญาสมาติโยคือเราเจ็บใช่ไหมสกอร์ไลท์จะใส่จัดตั้งตกใส่สมองใส่เนื้อใส่แม่ก็ใส่ปัจจัยไลท์บรอดบูนเนี่ยขังตาไหมบรอดตีมวยด้วยไม่ตาปงสระสระกีสระโปรสระไหนไอ้ได้ลูกปะเมนเย่คลักจังสระปะทอเตสนาสู้ตะปุรุอัดเย่ปุรุปนปานประมาณตีเจ็ดตัวซีโอตัวซอสเมียนลูกปะต่อเป็นลูกจับปรามจับจับทอเตสนาเอวังสระนโมตินิพยาลังเปิดซาถูกเลือดไตพอดงาปุรุอัดโอ้ยปุรุอัดยังไงกระลังมองมันยังปุรุนักมีในนักมาสู้ไปเจ็ดน่ะโดยวัดจุรางไงจังยัยสับแสนนี่สปีดแต่วัดจุ้ยก็เหมือนทลองจังโดยวัดจุ้ยก็วัดจังตะลุ่นนี่วัดทลองวิ่งไงไงการวัดจุ้ยก็เลือดสองตะท้อไงนะก็ท้อก็ปั่นท้อแม่เมียนเจ็ดที่ก็ปูเปล่าจังเมียนไตย้อยเจ็ดตกได้นะลุงเปล่าวัดจุ้ยเจ้าตกจังเลยแข็งยัยนั่นแหละท้องจุ้ยก็เนี่ยนั่นตัดไปจุ้ยเจ้าตีตัวจิกแกนตายเต้าลุงก็ตีเก่าเนี่ยไอ้ยัยเสียไปจิกแกนตายไหมสปอร์ตไปจุ้ยไปน้องน้องไอ้แม่ไอ้จังสันไม่กินตอมไม่จุ้ยมวยเยอะไม่ชุ่มมวยปอกยืนน้ำมันประมาณมาเลี้ยงปีใส่งอพัดแทงคนกระไรมาเลี้ยงคนใส่ไอ้ยันลงไปลงไปจะเตี้ยบอกเราไปชุ่มเนี่ยไอ้ยายนี่มอต่อยกลับต่อยลูกกลับอะไรเชียวน้ำไปจังจังต่อยยืนสระโดยจะตกดับสระโดยจะตกดับไอ้เตร็ดเตร็ดพิจารณาเราไอ้หนังท้องปัญญาจำรานนั่นไอ้ยายปวดปังเนี่ยนั่งใส่เอาตัวขึ้นดูแต่ยืนจังครูนมวยจับมวยเนี่ยใส่ครูนมวยจับใส่ติดเอาตัวขึ้นเตะฮันกาสันซอกปังใส่ก็ข้อของครีตายจังปันยืมมาแล้วนั่งอัดโดนที่นี่ที่อัดโดนตั้งอัดโดนตั้งปีทนเทียนตรับสัมบัติอัดโดนตั้งปียกสัตว์ตระหนักตัวหนึ่งที่อัดโดนตั้งปีรูปสัมบัติอัดโดนตั้งปีรูปเขียนสัมบัติอัดโดนตั้งปีเงียบสัมบัติอัดโดนตั้งปีเอาไว้ไว้ครบสอบแบบยันตะกอนน่ะมาสอบพออัดโดนที่นี่โดยสายโดยสายแค่ในการสัมสอบปันยืมนั่งอัดโดนที่นี่อัดโดนที่นี่เมื่อยมือรอไงยืมกับประพรมจ่ายเงินทองยืมโดนที่นี่นะแม่ได้ยงจ้า
เนี่ยคลาสเรียนคลาสสอนเซอร์ดอกเตอร์เย่คลาสสอนเซอร์สอนไปที่โยคลาสสอนเซอร์แถมเตอร์เนี่ยคลาสแถมบ้านสอนเซอร์บูนตีต่อหนึ่งมีแนวดอกดักสอนบูนตีต่อจังบานมาเอาโดนนั่งยืดตัวพองนั่งก็บอกโดยคืนมาปีแฮยืดสันสองนั่งก็บอกโดยคืนปีกลางตาวางหายจับบอรอกปรางเนี่ยนั่งจับได้ใส่สันสองปีปกปิดจีนมาบอกโดยคืนบอรอกตีมวยแต่แบบพอสันไตทอสันไตทอไปลงบานนั่งในซาปีมวยมาคลอกเกาจีเอเนี่ยสับทอดังเอ๊ะคลอกเกาจีปกพลังปีมวยมาคลอกเกาจีปุ๊บน่ะไอพอมาจีนจีปุ๊บนี่เด้งจะเอาจีวางเด้งก็น่ะไอ้ดอกเมาชิมันลูกมาไปตั้งรู้ไปเต้นไปแชร์นะดอกเมาชิมันลูกมาลูกมาไปทะเลาะกับเต้นจราไอ้ดอกเมาชิมันลูกไอ้นึกว่าตอนพักนี่ใส่จิตเต้นไปแชร์เนี่ยบาดเพียงพอสมัยก็วันนั้นว่าที่ใส่จิตใส่จิตจิตเต้นไปแชร์มองหลับก็ได้โลกบาดมีสับไอ้บาดได้ยุ่งก็การเพียงจับร้านเนี่ยมุกตาใส่น้องเล่นมาสั่งเงาจมกไปบูดดอกคอร์ละนั่งนั่งที่ใส่ตีมดในซาปกโกนนั่งทะเลาะกับจิตปุ๋ยน่ะเติบรวยไปเตะชานมานั่นโยมยืมอรวยครูนเต้แต่งโยมแกนัทมานั่นตะการนับรอดสเต็งเต็งเตะชานการนำเงินสเต็งตังน้องม้วนปานมองมนุษย์สักสามปัตตังจัดรับแต่รับม้วนแต่ที่ข้อมประสงค์สอบคนระดับไล่ในสิ่งไรหล่อประพฤติปฏิจจริยธรรมเงินตีนเงินซาลเงินที่อยู่ในบ้านหล่อน่ะเติบเตะแหวกสักสามปัตตังจัดรูปประพรมอารูปประพรมน่ะเคยยึดน่ะนั่งน่ะโดยสายโดยสายยืมนะมีสติตังนึงมองนี่คือลักษณะนะดักเตือนคนยืนจิตนึกเอาไว้ประหยัดครุเป็นครุบลีอันตรีสังเวศัยสังเวศน้องสรุปจะมองติดจิตตากายจิตนั้นก็เอาไว้ปากอักษรนั้นไว้จิมร้อนวิจิตรเจ้าบ้านก็ให้มาเต็นต์นั่งดูสระบ้านอะไรอย่างเงี้ยบ้านเนี่ยสงสัยบ้านอาจารย์บอกไม่ต้องสระทำไมเลยนั่นไงนะเนี่ยหลอกเรียนท้อจะสระบ้านเนี่ยอัดหลอกเรียนท้อดังลงเตียงวีไอ้ด้วยอันบดักสารวันเราเคยเนี่ยกับไอ้บ๊อบก็ตาดังก็ดังเตียงวีไอ้นะปนัยอัดยุ่งนะนะในยี่ปีในไซในยุคสังสมัติโดยที่นี่นะจังปานเจียแฮกในภาพวิวาแฮกในยุคสังสมัติโดยที่นี่ปานจีบีปานเอาพอดหมดไว้ก็อัดโดยที่นี่ได้เนี่ยคลาสวิปานเอาพอดจิตตกชราจีวิปานเอาพอดจิตสกโดยสารที่มดยืมสันซ้อนของปานิไซอักก็ซ้อนจะเอาจิ้งกบสอนปานมาห่อเหล่านี้ยืมเต่าตัวพ่อบีบปากได้ยืมเต่าตัวเมานั่นคือน่ะสอนตกจะเอาจิ้งสอนสอนนะให้แม่ยงมือรอไงเนี่ยคลักกิสบายจะล้อปอมเมียนกองกับกองประกอบด้วยทองเมียนปลายกับปลายประกอบด้วยทองน่ะกองย่อจะตกดับปลายย่อจะตกดับทนเทียนเต่าสัมบัติกบุญเศร้าควักโรคกบุญเศร้าเมียนก็รูปมันสัมบัตินั่นกบุญมันชุ่มเมียนสัมบัติก็กิสลายเกี่ยนนั่นจะเอาให้ปอมเนี่ยคลักเกาต้องตามปีเกาต้องกระไรมาเกาตกล้อก็ระเกาต้องตอนนั้นต้องเคยไปลื้อไงพวกแมวสลับจับปากไอ้ก็ทองกับร้องกับร้องแล้วร้องตกกับเวทีนี้ก็ปีขมายอยู่ว่าตอนทองนั่งเถ้าตะเถ้าขยำก็เหมาะเกย์ร้องน้องจมูกเกย์เกย์ไปเกย์ต้องเกย์ทอดแต่แท้หน้าร้องน้องเวทีนี้ลำบากต่อยาก็ปานประเดยมองกับประเดยมันประกอบด้วยทองตังปีขมายร้องตัวนี้จะน่าอยู่จัดสะแปดสะพายก็น้องจะตามยิ่งจงเรียนน้องเงี้ยน้องเอ้ยบาดเจ็บน้องลำตรองเถ้าไอ้กบาดเจ็บตังปีขมายตัวนี้จัดจะน่าหนักก็น้องกบาดเจ็บแม่ได้ยิ่งอืมนั่นแหละโดยสารพ่อปีมดมายืมสันสอบให้ปีมดมายืมสันตอมของมันหรอบ้านจึงมาสอบพ่อเราด้วยการตกจะเอาจีบสอบนั่นจังนะจังยืมกูก็ไปเก่าคลายตุ่มเวอร์กรอบในยืมกูเปิดหายจังบ้านเปลี่ยนลูกทารีนปักทวีน่ะทวีนั้นเปล่าแต่กบสอบเลยจงสมาร์ดึงโยงรอไงเปล่าทวีเปล่าแล้วทำไมไม่ไปไปพักเอาละความมีน้ำลายนึกโจกนองเตะก็เอาเปล่าทวีเปล่ามาเปลี่ยนเพลิงโจกนองเตะตอนนี้น่ะจังเมียนในแต่อยู่ป่าเล็กปีเงียบไปสำรานมาไว้ก็เราพบตอนนั้นเตรียมแต่ไว้นักเป็นเงียบไปสำรานเนาะเธอไม่เอาป่าในลำลิฟต์กบสอกเก่าหนองจับเปลี่ยนตอนนี้โยมโยมจับบอลน่ะป่าในลิฟต์กบสอกเก่าลำเปลี่ยนก็น่ะให้โยมพร้อมเน้นโยมใส่ยันโยมน่ะน่ะโยมใส่ใจยีนเอาคังนะน่ะให้จังเล่นเนี่ยมาได้ให้ไม่ปานโยมใส่เอาคนตำโยมพร้อมน่ะเอาไปคอยที่นี่จังบ้ามวยเอาคอยมวยหนุ่มหกก่อน่ะเอาไปคอยมาได้พอปนัดเพี้ยจังน่ะกำรอปานปานเอาไปหมกยัยน่ะก็ต้องเอาตะหมกวัดที่เฉินยัยได้เอาหมกตาก็ตาในดกยัยตะตอนวัดตามสูงอปานเราตะส่งคอยเอาเลือดสลายจมวยยัยได้ยัยนี่เราส่งสลายจมวยลอยจานอีกโอกาสักอีกมังแม่จังความที่อาจารย์นี่กระดกยัยตะตอนวัดเราตะแตะเกลียกวัดแถวของมวยเนี่ยเราของนี่เอาเงินลายอีกมังเราเลือดมวยยัยได้ตามสูงนั่นยัยโดนจีตามโดนจีนเอาหวานติดก่อ
นี่ยไอ้จังปัตนาตัวจูบยัยไม่มาจูบบาร์ยัยนั่งเล่นลุยส่องลุยส่องลุยส่องแล้วไอ้ไอ้ตาเนี่ยตัดตากระควยนกของแกเลยก็ไม่เจอเลยจังจังบาร์จีลงเนี่ยพระนกตาเนี่ยเจ็ดสื้อกิจกรรมอยู่สักจูบวันวันเนี่ยเจ็ดสื้อเจอเลยโยมว่าต้องแปะใบเมล็ดอ๋อน่ะบ่จองชั้นไงเออรอนลุกไอ้บ่จองแหลมรุ่ยเรากินกินว่ายัยโยมพิจารณาเมื่อสัตว์เปรียบอะเปรียบมวยนั้นไปตะบองไล่น่ะวิ่งแต่จงไปเฮียน่ะตอนไปน่ะไงมวยสับไปใจตอนตะกัวหาที่จงตะตอนไปเฮียสับไปแบบไล่คุยเปรียบคงมองเราเลยแบบคงไปเฮียมันท้องวิจงไล่ก็จะจงมันดูไอ้ก็ท้องไม่ท้องไหมอ๋อน่ะวิ่งรถใจมาวิ่งเลยตีมวยไปคลายจงมันดูไอ้ก็ท้องไม่ท้องไหมรถใจมาวิ่งอันแต่คือท้องยาวนั่นตีน่ะตอนไงตีปีวิจงตะคืนมาลองเทียบตรงมาลองเทียบป้าวุ้ดใจมาภาษาติดน่ะไงติดไปตรงมาลองติดน่ะสับตะกิดตีไอ้เนี่ยมีทองแม้ว่าโดนสโลว์ใจมอดใจก้อไอ้พ่ออันตรงรถเถื่อนได้จังน่ะไงติดไปติดน่ะเฮียมเฮียมแต่จะลองตะตุ้งเลือดมาตะตุ้งเลือดมาที่อันนี้สโลว์ต่อเถื่อนไอ้พ่อจังไงนึกออกเถื่อนไอ้เอาตะไว้ปัดใส่แล้วมองมาลองติดแม้ตุ้งถังสมาร์ลาวันลูกแก่ลาบอลปากกาให้นรีสลบก็สลบอัดเธอไอ้เตียนดังไงขันไซมามองมาดองเตียนแม่ตับตรงเลยปากกาให้ไอ้ดับปากกาไปอัดเตียนจองเมียนในท่าจ้าปีตะบองตะบองตั้มตะวันยังไปสลบเลยสลบในใจนะเออตั้มตะบองบองนะเวลาไอ้สกอร์วะนั่นไงเอาแคบเอาแคบเอาแคบลงไปจักก้นจักแคบตูดพัดพัดงาไอ้เสียบอะไรปัดน้ำจอดเจียจ้าขณะกรรมการตั้งจัดลงติดตั้งตะแต่มาฟังปีเนียนลงไปได้แม่เด็กยัยเออนั่นไงแม่ใจเยอะได้แต่นานได้หมดได้มาตีห้องจังปานจิลงเนี่ยปราศลงจานในใจท่าเนี่ยจัดสื้อกิโยสะโจวัดเนี่ยจัดสอดเชิญโยวัดตุเตปายเย่แม่เย่เย่ยังยืนเนี่ยจัดติดติดนั้นนาปานพอไอ้ช่างไอ้ติ๊กนักเคยโลกโยตตรอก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 ปานเนี่ยจัดสอดในเต้บลำล้างแค่ตะกองกับมาอุ้ยปอดจะแก่กับมาอ้ยตะเมียนใส่ตะปะกินโลกแม่ไดแต่เตใจวัดไปวัดไงไปวัดละงี้รับเนี่ยพี่สมัยมีแมวมีแมวตะปัดกูจ่าเด็กครับมือดีก้นมือขื่อมือหัวแปะหน้าช่างไงเนี่ยกระนั้นกระจอกมือกระจอกเทียนนะจ๊อกมาลองเทียนดังแข็งดังเลยนั่นละงี้ราชาตั้งต่อรอลูกอ่ะรอจ่าเด็กครับปลายมากระจอกแต่มากระจอกสกอมาสบองยูดอกเตี้ยวไว้เทียนมาไดแต่เตไอ้เต่าไว้น่ะย่อปลาลูกตัดทีนั่นกระจังเนี่ยจัดสอดเฉยจังไอ้จ๊อกกระทากรรมงอยเยธาไปจองชิงานอย่ารอนลุกจับแผลนรกไปนกไปใบวัดนั่นมีอะไรกับไหมน่ะไปเยอะข้องลุกโดยชิงานเนี่ยแม่ได้ยินน่ะบริคนแทบได้เพราะปานยอมสร้างลุกสร้างลุกออกตัวไปยังเหรออ๋อแต่ไงปานลุกโดยชิงานเนี่ยปานชิงานเนี่ยไปพบใบวัดเนี่ยปานลุกน่ะจังจองชิงานอย่ารอนลุกในตรองจองแผลนรกนกกินกินวัดเออแต่เนี่ยโดยชิงานวัดไอ้แม่มาแต่ตัวชิงวยลุกอาจจะลงจมูกลงก็เนี่ยเราเจ็บปวดไม่ได้นั่นไงเนี่ยมุ้ยปัดละห้องลงประงี้ก็เนี่ยเราเจ็บปวดจะได้เนี่ยไงนะมันมุ้ยปอดลงไปไปปวดตอกละห้องเลยน้องแอนมันเคยละห้องปวดเลยนะแต่เนี่ยเรากินปวดติ๊กติ๊กปัดละห้องติ๊กติ๊กปัดนอนติ๊กติ๊กนอนจิกไก่ติ๊กติ๊กตักปูจะไอ้ตักเสียตักลงตีนนั่นจังนะคือเนี่ยเจ็บปวดนั่นนั่นจังนะไอ้ชวนก้าวนี่ใหญ่ๆนะได้เจ็ดวัดครั้งโลกอ๋อเต้มาเตี้ยฮอดิน่ะนี่นะชวนก้าวต้องไปลำล้างย่อจังหันมาประกันโลกน่ะไปลำล้างย่อจังหันมาประกันโลกไอ้ตอนลงชานะไงก็ออกไปฮะลูกก็เอาสอไข่แจกยังพอเลยสมานออกลูกก็คุยไปชอจะคงนู่นเวียบแจกก่อนก็เล่นมาเมื่อลูกนู่นวัดได้เคยลงในปีอ๋อชานไปถอนหายสั่งมันสั่งเหยียดพอมันเหยียดพอตอกจะพอสารพองใส่สปุ่นงูลูกไม่ไม่ตอนต้นนี่เราได้ยกเล่นกัดนี่ดังจับไปเล่นตอกนี่ลูกตักสระเล่นกัดเล่นกัดเสียจะเล่นลูกนู่นวัดนั่งก่อนดังจับนี่แทบนี่เป็นวัดนั่งใจหื้อถูกไปลูกแจกลงมาบอกว่าอู้อันยังอันมาตรงถนนลูกจะอันยังเราไทยอ่างสีเด็ดอ่างสีติ๊กอ๋อไอ้สีติ๊กลุงนายกับมันอ๋อนั่นน่ะน่ะอ๋อเจ้าไทยอ่างตบกินอ่ะสีลุงอ่ะติ๊กอ๋อน่ะจังจังอ๋อจังอ๋อน่ะน่ะให้เนี่ยเราชงานก็ได้คืนลูกตัวใส่อ๋อย่อจังงานมองตบกินมาน้องจะตัดกินไปปากเอาไปตัวมวยลูกสอบแม่เด็กป่านนี้เราเจ็ดวันจะคืนประคืนอย่างเงี้ยจะตัวเล็กตัวกลางอ่ะคนก็บ้านปากก็บ้านแม่เด็กยัย
อ๋อนั่นก็เป็นเมตตาจังอ๋อเนื้อชายวัดตีมันเอาเนื้อจิตวัดตีมันเอาชายเป็นโลกใต้ถึงฮันเอาให้อ๋อเนื้อจิตวัดก็บอกอ๋อได้ปัญหาเธอไม่เอาไปขายจิตจิตกันบ้างทอมันอะไรจิตต์อ๋อนั่นก็เอาจิตคบเคยเรื่องมันหล่อตัวประตูมันเราปัดกับนางหนักจมูกหนึ่งจิตคบนกแผลเศร้าตัดติดชีพไม่ก่อนสลับลื้อเศร้าเปลี่ยนใจทายเจ็บทายจบประตูมันเราปัดกับนางหนักจมูกหนึ่งสำเร็จได้ลืมมันเต่าเมียนกาปิจารณาให้ตั้งจิตจิตกันบ้างเรื่องไปกรองแต่เรื่องสาวมองก็สาวมองโลกมันปานสำไรคนละทอนเลือกลุ่นโลกอันเธอบ่นดังเลือกอันเธอบ่นจัดอันเสียกลับบ่นดังละบ้านไม่ละตกเขาไอ้จมูกลุ่นเน้นแม่ได้ยัยน่ะอาจจะเนี่ยพิจารณาเนี่ยโยธอพิจารณาจังอะเราจะเรื่องยังไม่กลมไปไปกลมอ่อนไปอ๋อจบน่ะไอ้บรอดตีมวยนั้นสับทอพวกมันสับได้ลูกบาทโดยซาซอนในไซซาในชีพปีมลมาก็ทำการจิปโปไอ้เจ้าเนี่ยตีปีนี่พวกมันสับแบบพวกมันสันได้อย่างไรต้องรอเงี้ยไม่หยุดติดกูในติดกูเจียงติดกูนี่ติดกูนู่นไก่ไก่เก่าปีมลมาทำการจีดังเนี้ยอ๋อไอ้กาวจะเล่นหมอนใหญ่นะทางเถ้าว่าก่อนว่าน่ะไต้ก็ไก่แต่ไต้ก็กู้ทางไต้เนี่ยอ๋อนั่งไงปีม้อนซอนนี่ใส่ปีจะเล่นหมอนน่ะยืมครบเคลียร์จังได้ยุ่งก็ไปยืมน้องนั่งทาประกอบทาตัวมุกที่ปานหน่อยยืมจังที่โน่ยัยอ๋อตั้งยุ่งตาทมาเรื่องมันประกอบที่อ๋อบ่ยืมสันซอนก้นละครบานจะเริ่มจะปานนั่นหรือปานหมอนที่อ๋อหรือก็ปวดเยี่ยมนั่งตัดเตวัดสัตว์ปัดตั้งจับปัดดูมาทางมันจังมันประกอบมาลอยเตี่ยลอยเตี่ยแม่มาท่าที่เปรียบลงสมัยอย่างน้องสู้เปรียบเลยนะพันเตแพทย์ตัววิวปอบปัดปองในจำรานสับโลกได้กับประหล่อปัดจิลังคานสู้แม่เตปองน่ะบ้านเปรียบทำอันนี้แล้วน้องประกอบได้ปัดจิลังคานสู้ปัดน้ำมันมาลอยเตี่ยลอยเตี่ยน้ำน้ำนะมันประกอบตาเอาแต่เธอคนประกอบจิลังคานสู้มาลอยเตี่ยลอยเตี่ยปองอ๋อหลังจากน้องสู้เตี่ยได้จำเนี่ยเพื่อมาปัดจิลังนรกแม่เตปองปองถึงนั่งให้น้องเอาแต่เนี่ยเพื่อกระดังทะเลนรกปัดน้ำมันประกอบตาเอาแต่เพื่อกระดังทะเลนรกมาลอยเตี่ยลอยเตี่ยยุ่งเปรียบสบายเนี่ยโยมฮะจำเบียนในถามไหมไม่ตามปองท่าเอาแต่เธอปัดประกอบตลาดการซื้อปันไปว่าประกอบมรอยตีรอยไอเนี่ยเพื่อปัดจินตนาการรู้ปันไปมันประกอบมรอยตีรอยเบียนในถามไหมเมียนในตาเนี่ยเพื่อป้องเพื่อป้องแม่ยัยคือยัยกอตาคอตั้งตะวันวัดคอประเพื่อตะป้อนซ่องก็ซ่องละอ้อนักตาปีขมายตัวนี้จะนั่งแน่หรอตัวนี้เราไปจอดเพื่อตะป้อนไปมาจีบก่อปนแต่ปนมวยชีวิตยืนเคยกวาดรูปเพียบขังเก้าเคยกวาดมือแต่ปนแต่ซ้อมซ้อเสียแปะซ้อแต่ไปนั่งปนปนแต่จับกวาดขังน้องแม่ประกอบแต่ซ้อกรุบเปลือกกรุบเลียเต้ตอนนี้ชวนก้าวกวาดเสาเงาจับปากไอ้แค่เรื่องไอ้มวยปากกำลังเคลียร์มาดองขังกองขังเจ้าอันสัตว์ตัวอักก็ซ้อมแต่ตัวสัตว์จับก้าวอันนั้นอักก็ซ้อมแต่อักก็ซ้อมให้จีไอ้ยังสักและจบนอกไปผมวุ่นรูปไรต่อใจเดือดชาสงกายเคยยึดน่ะจังไปมวยชีวิตแม่กวาดกัดละอ้อครุบเปลือกเต้น่ะแม่กวาดเพื่อละอ้อการครุบเปลือกเต้เมียเปลือกคลาดกวาดเพื่อกรอบมาเรื่องได้ต้องน่ะเข้ากับไอ้หนึ่งทองมอนคำตีเข้ากับไอ้หนึ่งไทยอาชมาตีไทยอังมวยปัดหัวปัดตีเงี้ยปกคือมดอาชมามาโป่งมาไก่เรื่องต้องปากมาดองนึงมาไอเสียบแต่เธอปอดแล้วเธอปอดไปมาชีวิตไอเสียบแต่ตอนไปเรียนหนึ่งไก่เจ้าอ้อนนักเคยอยากปอดก็สอนเพื่อมาชีวิตนี้นักเคยอยากไปชมามาตะบองนึกต้องจะปัดจะต้องอะไรอยากกอดสนาตอนนี้ยังน่ะทั่วแม่บ้องไปมาอีกว่าปันได้ทั่วบ้านตะมาลองปอจีวอนได้จัดนิดมันไปช็อตออกเตาโยกบอลก็ซ้อเตาโยกอักก็ซ้อเตากระไรอย่างครับสัตว์ตอนนี้โยกเปรียบสัมได้ในจังดังตัวนอที่ว่ามีนายโยลายทะโยลหองจังมีนายก็เจ้าอติฮอถ้าเปรียบลูกสัมได้จังมีนายแต่อติฮอยุ่งเรกตักน่ะบ่ยุ่งเรกตักทงซอกแข้งไม่ได้ได้นาเรกตักทงมาแข้งทงซอกแข้งปนไปมาค้างยังดักตะปิ้งมาค้างทิ้งดักกะละเปย์ยังเรตต์ต่อไปยังนองเรตกะดาวต่อเต้าไปเอียงตะคางนะเปย์จอมกะดาวไปเอียงตะคางนะฮะเปย์ตะคางไปเนี้ยต่อปนไปมันประกอบตะเปียงคางไปเราตีไปยังกะละนองเรตต์นั่งขัดมองคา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 งกะละนี่เอาเวงมั้งยังมาขี้อาคางไปนี่มั้งใช่ปะจีบีฮาวอาคางกะละนั่งไปยังไม่เนี้ยไปเอียงอาคางกะละนั่งลังเลือไปยังต่อมาเนี้ยโยน่ะเลขอาคารกะลาเนี่ยจองมาของไปเนี่ยบอกอาคารไปนี่จะปัดจะเข้ามาคางเรือไปเนี่ยบอกน่ะนั่งจับยังน่ะไม่จองเมียนในแต่พื้นหล่อชราแม่น่ะปั้นแต่ยืมหนังไตช่องยืมเตาโยใส่น่ะไปยืมเตาโยหล่อได้ยืมพื้นเจอเนื้อจะปัดจะเตาหล่อนั่งมุนนั่งปั้นแต่มาสั่นจีเรียมไตช่องนั่งคืออยากกรอบมาลองนั่งมุนจะปัดนั่งหนังเตากระลาของนั่งสั่นตอนนี้โยบาปก็โดยเครียดได้ก็เพื่อบาปเฉินจิ้งแม้ปัญหาครอบบางเธอคนมาดองเรียบได้เจ้านักเกียรติคนมาดองนักปอบเพื่อตลาดก่อนแม้ปัญหาเถ้าก็สอนพ่อหล่อนั่งมาเพลสันตอนนี้ยิ่ง
นางจับอะไรจับลูกยืมไปไอ้ยืมสัตว์ลอตเอาไว้ไหมออกเนียนเนี่ยนะออกลอตเอาได้ตังโยธาธรรมานุวันจับวันลาววันดั่งโตปีหักไปดูจิตใจเด็กคนจับกองรถจับวันจับวันลาจับกองล้านเวียนเตยนาอุ้ยนายยังนะก็จับชื่อสลับนู่นน้องก็ไปนู่นออกรถเตยนาอุ้ยจังหวัดแพร่ความตังรถความตังเก่งปีชีดจีดจีดที่แม่ตานี่อาลจรยังติไปออกตะบอกติไปติไปไม่สดับดังโกยตะกู้อะไรนั่นต่อติปีกายใดติกายเจียงติกายใดหลอกผีมอนม้าเมื่อกาลปีจะเลนซอในใส่ปีจะเลนมาไอ้ก็รับติไปนี่ก็สดับอ่ะไม่เชิญรถไปนั่นรถไม่เชิญจ้ะติติงรถติติงรถติติงรถแล้วตัวเสียจะแต่งรถในซาปีมอนม้าหลอกกาลจีกาลจีสวานั่นไงซอในใส่ปีสวานออกเลยเนี่ยในใส่ยื้อสุดซองมาบุกคอคอตีจ้ะบานเราได้ยืนเถ้าตัวพ่อข้อข้อนี่ไอ้มันดูยืนเราไงเอกยาพ่อกับรักก็เอาดูขี้ได้ข้อดูกับรักแต่ตามเนี่ยจะข้อข้อนี่เนี่ยคลาดกิจจงจัดบอลกิจสลายบอลกิจเจ้าเอาเจ้าหนุ่มโตเจ้าเลิศไปกรุ๊ปเปรี้ยสเปียกผสมเจ้าดังคนไม้ดังคนเอาดูไงดังในจังเงี้ยจัดสตีจัดคลาดมาแต่โจ้สร้างรูปปูจีบ้าไปจัดโดนของจัดกรุ๊ปบอลในจังเนี่ยคลาดตีมันโจ้จัดบอลสอบบอลน่ะมันสลายบอลมันสลายไม้มันสลายเอาการมาตอกแทงไม้ตอกแทงเอาแบบในก่อนการมาคำปรังน่ะไทยระสายกพเนจรตัดสำลักตัดสำลักตัดไม้ตัดเอาอะไรจึงกอดคอประทับของกองแอร์ตั้งปีกองเลยย้อนเราทำแล้วย้อนไปก็ตัดเตี้ยตัดตอกย้อนจึงแล้วตัดตอกตัดเทียบกอดเท้าตั้งปีบาดจึงเราตัดน่าจงไตเราไปกิดทำแล้วกิดตัวไตตั้งปีจงจึงเราตัดจงไตต่อได้ยังน่ะกองรักจังมาเคยสอบไงหมอแต่กอดคอประทับเรียนเปียหล่อหล่อปีรบร้อยย้อนหมอตั้งแต่จีตั้งปีจ้าตั้งอีไม่กอดน่ะนั่งจังน่ะแต่จีแต่กอดคอประทับเรียนสอบแต่เจ็ดเจ้าครูกบาลนั่งสมัยเมียนกาเกิดปีจานะเอาเจ็ดเกิดเจ็ดปีจานะคนจะรบไล่กาไล่กัดกาไม่เอาไว้เจ้าครูแต่ตรองสมบัติทำไมใจอ่อนสมาธิไม่ได้ยินเบื้องเมื่อกองรองในในกรบประเพณจังให้ยืนสันซ้อมไอ้ยืนใส่ยืนซ้อมปีมดเมายืนสันซ้อมมาไม่ยืนตามมาตัดตัวพ่อเราเลยจังน่ะนั่งจังนะน่ะจังตัวเราต้องดูขึ้นได้เวลาเราใส่ปีมดเมาชีปีมดเมาจังไอ้นี่คลายเนี่ยคลายเตี้ยโจมจับเกาเมาแล้วโจมจับอะไรยัยดาวกันได้ซ้อมปีมดเมาได้ตอนนั้นยัยดาวกันตัดกุ้งอย่างนั้นยัยดาวกันแม่ได้ยัยเจียไปซักยัยยัยสองเมียนตาตาเนี่ยกายทางยัยนั่งมายัยเนาะเอากระดาษปูปอกจนลงขึ้นยัยปีเมาแล้วตอนชมยัยก็ต้องตาเหลืองเลยยัยเมียนท้อยนะยัยดอกปีใบเมาเนาะนั่งไงดักปูปอกขึ้นใบเนี่ยแต่บอกให้โจจัดอ่ะจังจังโจจัดสนามบางชื่อเป็นโยกว่าหกใบใส่ล้างไข่ถอนกว่าหกใบเสียเมียนแปะกินใบนึกจิตลูกนี่ไปปูกิจจับนี่สมจิตตักจานไปจะโชว์จอดจะแกสนามกิจจีเรียสมแม่ในยัยมันไม่ใช่ตรองก็แม่เนี่ยไงตอกกอยตอกมาบอลเกะเขาตอกไงไม่นึกไปเนี่ยมุ้งกินกอยตอกมุ้งนะไอ้ตอกปีกราวเนี่ยตอกเคยกินยัยเนี่ยจับโอนยัยสาวยัยสาวเนี่ยเจ้าตอกกอยกี่บ้านหรือไอ้ยัยมุ้งยัยอันสักพองมุ้งไปให้ยัยไอ้ยอดดังเนี่ยหลงจังจังยัยสาวเลยให้ยัยไอ้ยอดดังเนี่ยงี้ไม่ไปมีคืนมาไปเตะยงมาไปมาพักซีใส่ยีโอมาชกตอกเตะไปถึงนั้นไหมมาต่อไปสิบวันคนคนมาปียกไปมีคนไปทอมมาไปชี้ไปคนมาได้ไปสิบวันคนคนเลยตักคอเต๋อตีเหงาคือไปมามีคนไปก็มาเลิกมาคงตะเป๊ะยัยกับบางสาวไม่มือใจบางทีน่าจะบานพอยัยน้ำมือเฉาแต่จังยงอ่ะหายจังไปโจมจัดนะจังไปซ้อมไปใส่ไปบนก็ไปโจมจัดยัยดาวเกย์จะปั๊มมาเราไปซ้อมคลาดโจมจัดลุยปั๊มปานลุยนองซ้อมไอ้หมอคนยัยงานนั้นเราเอาตัวเมียใส่ย้อยโยกตัวสลายยัยตัวปั๊บกระทาบานพออยู่กับวัดจอมไปบอกย้อนตัวนั้นอยู่กับวัดจอมหมีไปจังไงจังไงน่ะดาวซานี่ใส่ยื่นสินซ้ำปีมลมาออกโดยคณีบานมาเรานั่งเหมือนลูกประเทศยาปัจจัยนักต่ำนาวปะคนเนี่ยมันออกโดยคณีตีปอนาคงไปเป๊ะจ่อเลยยังเนี่ยเนี่ยมาติดจ่อปอปรามติดติดจ่อต้องบรอดตีบุญบรอดตีไปในซอลจีบปีจะเล่นมาบาสระท้อซอลจีบปีสว่างมาสระท้อเจตุรุ่งบรอดตีบุญได้สระท้อเปรียบกับมาสนใจจะสระได้ปันอันเมียนมือมกเปรียบได้หนกในสำลักตะเมย์จะปันแบบปรุงไม่นานจะสำลักน่ะไอ้เจ้าไม่ปาเหมือนมือมกเปรียบได้สำลักตะเมย์อยู่ไว้แต่ซาปิมอนมาเกาเจ๋ยบรอดหนึ่งนะเนี่ยสระท้อน่ะน้องสตาร์ไปดอกน่ะนั่นไงกีธาทอมบอสตะเมย์จ้ะปิมอนมาเราเกาจิกรุตีป่ะปิมอนมาตีจิเอาแม่เลยยิ่งเราเท่าเราสระท้อไอ้ฟองนั่นเนี่ยสระท้อจวบน่ะนั่นไง
ปมนทอจอราบอกหลอกตุปีไงอราตั้งไงกิมตุปีนั่งไงไต้นกรอกไรรอกกาจนตุแนสำลังจับรังกระมือสำลังไหลผู้เกี้ยโยกผู้ใดนาซ้อมอะไรนาซ้อมไหมนกกระดาวตีหอไอ้ธรรมาตาจังหวะปักปอตาตาเนี่ยตีเดี๋ยวมาตีหอเลยเยอะนะนายจังหวะทอไอ้ไซน์นมอสซ้อมมาลุยจังเลยก็ดับทอนังไอ้ปีโป้ไอ้ตัวก้อนไอ้ชนนะเราทาขบวนกาปีหนึ่งนะหนึ่งปีกาปีนักกาปีมโนจามูนายอะไรนะก็จาตามไอ้ตามจังนำมาตีก็เวกเมียนไอ้ตองก็กลับมาลอยที่ลอยตีนะขบวนกาปีมโนจ้าจาตามเราปีไอ้จาตามจังนำมาตับไปช่วยอะไรนี่ปลอกตีมาไปจังนำปีมโนมาทายจังยังเจ็ดเมียนยังคนเจ็ดต้องไปยื้อกับจังนำก็กลับสมกอจิขบวนหนึ่งนาเมานั่นนั่งจังยังงกยืมมันประกอบถ้าตองมาลอยที่ลอยตีไอ้ก็แม้แต่มาเอาเล็บบังต้องออกไปนะก็ละทายยื้อก็มาตองตองคลังปีนั่นจังน่ะเจ้าบรอกตีปูนต้องได้ใส่เป็นมนต์เมาส์แบบหลอกเก่าจีนเอาแรงนึงน่ะเนี่ยตุกตีก็บานเมาส์เรานั้นก็สระปะทอปะด้าน่ะติดจีนสระแม่นปะในนี้ก็เมียนเมืองหลวงพิษตีก็เมืองตะปะอันตะตรงก็น่ะอ๋อบรอกตีปั้มน่ะปงตะสระทอสระทอเอาน่ะบรอกตีปั้มไม่สระทอเราสิไรกรุบสระโดยยูในซ้อมเด็กสกัดสระเอาโยนเจ็ดตกดักโดยซาไอโดยซาปีอัตไตตะจีนควัดกาลนงตะโกเปลี่ยนเนตสลายกับกฎศาสนาตั้งปีพุทธรัตนธรรมรัตนสร้างรัตนมรรคการเอาขนมโลกก็สลายเตรียมอริยรีขนมทองไปสิไรหล่อจิตสักรักน่ะนึกจิตสักรักน่ะเนตสลายเตียนเนตสลายสร้างเนตสลายผิวเนี่ยตั้งปีดาวเมาน่ะเจ้าปานเมาแล้วนึกกฎสตาร์ดาวสิไรกรุบโยมเมื่อหรือใจคลาสสตาร์ดูแต่มองก็จะเห็นแง่ไปน่ะสตาร์ดาวสิไรกรุบน่ะสตาร์ดูโยมจะตกหนักเตรียมต้องจำได้เนี่ยตีปรังสนับโดยสิ่งใดก็รบสนับโดยการพิจารณาเตรียมเตอร์การปัญญานำไปสำหรับบ้านจะสอบตาปฏิภาณขนมขนาดหนุกก็เยอะนั่นเองจังนั่นจังยืนสนับทอเราต้องต่อยอดขอบนี้ได้เมียนเนี่ยคลาสนั่นสนับทอจะต้องงี้ไอ้ไรต้องงี้ไอ้ก้าวต้องเนี่ยคลาสเงือกต้องเนี่ยคลาสเอาต้องเนี่ยคลาสสะดุ้งจึงต้องเนี่ยคลาสปอดจึงต้องเนี่ยคลาสเป็นแน่ต้องเนี่ยคลาสแก่ไอ้ที่หมดต้องเนี่ยคลาสเลือกแวนตาตัวตีอ๋อโยมนั่นเองตีอ๋อที่บอกเมื่อเคยตาเลือกแวนตาข้าวเป็นเลือกแวนตาน่าหนึ่งน่ะน่ะเวลาโตนี่น่ะในไซปิมอนเมาส์ยืนสันสัมเนี่ยโตนี่นะบานเมาส์เอาไว้เวลาโตนี่ได้ในจังจังยืนเติมไม่ขอบประพยาลักอายุความยืนลูกชายเอ้ยอันมีในปังกลางปีปอนก็สาวติดเตยโยก็มาอับสูรสกปรกปันดามองคุยเตะด้วยแรงสบายแต่น่ะเจ็ดตรองเมาส์ได้สาวตัวปอนลูกโอ้งายน่ะอับสูรในประมาณไงดึงโยให้เจ็ดตรองมาโดยมันสั่งไม่ยัยนักทำไปกันไล่มันสั่งไม่ดอมเมาส์น่ะปีแต่ตอนปันตอนอะไรเปรักเราเปรย์เว้ยทั้งไงมองไปเราก็คงจ้ามมองผมไปยกเราปักไฟออนตะซองยืนตะการนี่ก็จังไปมาซาลไม้ต่อยกจะเราปันตอนอะไรไอ้เจ็ดตรองก็ตรองไอ้ไงนั่งมองนั่งเตียนสายจิตปอบานจิตสายนกเพียนสายเตียนน่ะอารมณ์ยังเรื่องยังได้อาตศีเราก็ไล่จบนะชีวิตปอยกินหายปอบมาเพียบหักไปโดยจิตเปรอะตึ๊ดเวรมาเรียบตาหนึ่งไอ้ตัวใหญ่ใหญ่นะบอกตรองเรียบตั้งเล็กตัวใหญ่ก็โดยจะนักไปโยมโยมมาปัดมาเนี่ยเรียบเล็กใหญ่ปนปังปังไม่ก็นักงานเรียบเล็กใหญ่ไอ้บ้านในใจปีใดไว้ติดต่อใครจะเถ้าไว้ก่อนนักโยมพลัดลุยยังใครแต่ทุกที่มาต่อทุกคนเถ้าไอ้ตกนั่งสังเตาก็ปันตัวไปเจ็ดใดนั่งลุกใครยังไม่กระโดดคงดำเนินชมวยมาต่อเถ้าเลยต่อในใจก็อาโมนี่ไปต่อเถ้าบ้านขอให้ลุยเหวี่ยงแก่ที่อันจอมบ้านใดนั่งเถ้าพองก็ใจนั่งลือสาวบ้านใครแต่ใจลุกขอไปเกี่ยวเต่าโปรต่อในใจน่ะนางรองไงกินต้อยป่ายใจคลาลุกไคลหรือเปล่านางเติมต่อมีอ่อนโยงคลาลุกยิ้มเท้าก็กินมาต่อแต่มาม้วยเท้ายิ้มม้วยกินต่อบาทนั่นจังไอ้ต้อยยืมตักตูนยืมการนับเนสวังกินต่อเนสมวยการนาดาบลุกเล่นตังสาบไอ้กินต่อดาบมวยตีการนาจิกแกสาบพอกระลังเงือกกู้แต่ม้วนกินต่อจิกแกมวยตีน่ะสบายเด็ดรอตาลุกมาเราช่วยอ้อไปปูนรอยนอกยองเล่ไปเอาไรกันก็เรียบเล่นแล้วกินต่อสบายมวยตีอ๋อสอบเลือดนี่เราตัดมือเราปั๊มใส่ต่อสอบมวยตีไอ้เราต่อจะกบตะก้อแต่การนาคิดเท่าเราปีตะโกติดต่อไม่มาไม่ยังลิ้นยาเราเชี่ยได้สามสิบปีนั่นสายใช้สอบที่เราเรียนบอลเยอะไหมน่ะจะติดต่อไม่เท่าไม่มวยออกไม่ยังสลับไม่มวยเท่าไม่ยังไงขอที่มาต่อในมวยตีละเท่าในมวยตีละลูกไอ้เก็บในมวยตีละไงขอติดต่อจะแก่ลูกจะแก่นักไอ้เก็บมวยตีละเราเป็นลูกไอ้เก็บอ๋อนักกีฬาต่างมูลเราไม่ได้ยัย
ยกยกจานยกกายกจานก็น่ะดังนั้นกินดอกมาดองติดมาดองติดมาดองติดจำมือตะกี้ดอกจะเข้าไปอันมือดังกะติดชีอันสาวเลยลือหายนะเนี่ยอันมือเลยเกยหายตาอันพลุเลยดังสาปลายอ้อสไปอันช่วยย้ายน่ะกำลังอันจับทายจะแก่อันชื่อหายไม่อันอ่อนลีน่ะจังกี้ดอกจะเข้าไปอันอ๋อดังลุนยืนจังเถอะสไปเราป้อนเราปุ๊บซ้อมตอนนี้ดอกปีกี้ดอกจะเข้าเถอะเราป้อนสัตว์สังวาเอาหารูเรศปรังไปชี้ยิ้มหักปวดลดต้องเอาโครงกายวิจารจัดบางยืนหนักนองกายอยู่สัจจะวิจัยสัจจะมโนสัจจะทวีแต่ไปสมัยกาลตกสอบตุกนี่ระยงสังหารมุตินีปนังจอกจำจุกนี่ไงกล่าวตีสังวาปนวานกสอบเชี่ยวปานิไซรุ่ยพับจากสิไรตกดักมอตีทานบังสับสับแต่งมุ้ยคือเอกันตักบังสับสับปูคือแดดปีนกรบปองกรบครีสังหารมุตินีปนปนังจอกนะนังจำจุกนี่ไงกล่าวตีจับมือตามเราตกสนามตาจุกเตียจอบนะไอ้จุกมาลำลำน้ำยายสนามไปมารอยปูนเนี่ยเนี่ยปอมมารอยปูนจัดๆลือหลังมองปูนหาซับบ่าวตะลือออกนั่นแหละจ้ะจังจังปีงอนมาใส่ของปลาปอกแต่ตะแก้วยืดแล้วก็เรียนใส่ในปอกโกพลอกน่ะปอกโกพลอกตะแก้วกับใส่ปอกกับปงจามซูงกับไฟงอนมาใส่ของปลาปอกแต่ดอกกลางมันจะมีกระซองลบใส่จราก็จะกระถาทอมันควาตีตกกระลบกระลบใส่มาลองจบยืนตกตะมาปองนั่งมาตีติ้งตัวละมาปองปัดจังตีน่ะโอ้ยยงสระมาอยู่ชนะมาเลยสระตามปีกระใส่จับจมูกลงตาองจึงเองกระใส่ตะมาน่ะจับตามปีจะนอนดังน่ะปีม้วนจับตะกระใส่ที่เอาตองเมียจับประจุเด็กน่ะปีพอเต็มมาไปชนะเชียงเลยน่ะเก่าผมเปิ้ลมาลอยยืนตีปอนเอาผมเปิ้ลประมาณเลยยี่น่าไปชั่นำเชียงเลยบอกน่าจังยูได้เลยนะยี่บอกน่าไปชั่นำเชียงเลยไอ้มัดแทบได้ปูจีมวยคลีกิสักตะการปนกลางเบียนกองกับมองกับล่อเอาหายดาวสระมาดองมาดองกิเจ็บปนแอบบอกกิท่าอันซองใส่ตาได้หลบหูแบบได้ลบอัดหุบได้อันซองใส่ตาตุยได้อันเนี่ยปั่นปูยูไปออกได้เคยแต่ตัวนิ่งๆเลยนะจังน่ากิสักเอาหายนึกว่าอันยูจังกิท่าซองใส่ตุยออกมาปั่นตัวเองจะออกตุยเตะกิมีนไอ้ออกมาเบียนตั้งหัวตอนเย็นเป็นกันอ๋อนักเชื่อหลวงพ่อเป็นได้มาแต่มาแต่นักเชื่อหลวงพ่อมีแต่ควายลูกมีแต่ร้อนที่ยกปางเงือกก่อนมีแต่ร้อนก่อนนักกรบเล็กกันนะแต่ก็ความเชื่อหลวงพ่อนักกรมตะหลวงพ่อนักเป็นนักเป็นนักกรมตะควาลจะได้ไม่ยินเหรอนักงานมาสอนยาตะปูนักจังหลวงพ่อหลวงพ่อต้นนี่ตอนไหนสักสองอันมูตินีนักมันตลอดนะเป็นได้ยินใจสาธุได้บูดอสักจังก่อนนักมาสอนยาครูนายยังบำรังดำดอปีน่ะตีสองข้าวออกเตียงตอนนี้น่ะเมย์ออกเตียงเตียงจูนกาวเป็นสตงจูนกาวเป็นสลักจังจัดธรรมะมาจะจองนึ่งจังเราตัดจัดปัตตพลดังปานนอนกำรัดน่ะยืนบังถังน่ะมีรถปัตตหายได้เราลุยม้าน่ะเวนนอนจัดยืนนั่งเอาน่ะดักจบนกพับเป็ดปับไปจิตนี่น่ะปัณฑ์มันเงี้ยเตะโกรธมาตั้งจัดอันยงออกจองตื่นน่ะเตะออกมีเย่เย่นสับพรนึ่งสำไรพอยืนยงสับเราตุ่นนี่ออกมันสลายใจสำอางงูตันนี่ปัณฑ์จับอ๋อหนึ่งอ่ะเอ๋กระปงกระปรุงแบงจับบัดปองจากกระไดนั่งไอ้บานเย่เย่สาวแอบมานั่งก็เลยใส่ยอพองนั่นนะนั่งไอ้บานพองแผลกระไดอะไรนะสมใดตรอยจ่าคลาตรอยเย่คลาเลยยังลุยสำราในโยมะนั่งไอ้อะไรที่กระปงมาต่อพลายนะปนำตอนตรอยบองแผลกระไดดังนั่นนะดังกี่มาต่อพลายไอ้ได้คนที่ต่อพลายได้ในเด้เนี่ยยังไงในตะดูเจธาเบอร์สันเจียบูละฮุบกิธาปะให้เจียกตัวยีนะยมกันนะมุดกึศตัวตาปะให้เจียกตัวยีบุกจอมตั้งจะมือจอบตีสนับเบามือติมะนะตัวยีโกเมนเต้เนี่ยเป็นเล็กกันนะออกตีจอมจอบตีสนับเบามือตั้งออกเนียอยู่นะนั่งกับธาคืนคุกโดยเกดานั่งอ๋อไอ้เด็ในการสตาปทอในบานอาในซองหรือกับมันบานอาศัยในเรื่องจัดยืนโยมบ่เบาจัดกระปงตังกุยสตาปนั่งย่อจัดตกด่านนั่งบานบ่ไหนปนมีเนี่ยคลาสีชนูสตาปทอนะโดยโกนประบอกประบาดอาณาถบรรดากาศไทยเนาะนิยการไล่เนาะเอาใบดานั่งเอาจะสตาปทอโกนจะสตาปทอก็ตุ่มนี้ตุ่มนี้โกนก็ไปทั้งดังจะสตาปใส่ที่เออลุงยีคลอยคลอยมันจะสับเอาไปจะโจ้ดิบุญจุ่มเรียงให้ตึ๊กดับมองหินเจเจไอ้ยีไก่เชื่อมให้มันบิดดับให้บิดรูให้เราเราไปแต่สับทอยยีมวยมวยจังเลยจะสับเลย
เออนั้นดังอุปนิสัยโกนบาสันเจมันคำดักนอนตักเตือนครั้งที่อุปนิสัยมันอ้อพูดมนุษย์ตรมนาไอ้เจ้าต้องปะปาปะเซนตีเกาซอจูโรดมองเนโกโกนไอ้บอตันนี้ตึกดับเพราะเอาลุยปนบุตรตึกดาวลิ้นเอาลุยที่นั่นนี่การลักลุยตึกดับเพราะบานลุยได้เออตึกดับเพราะตึกบานลุยใจไอ้เจ้าตึกดับมาดอกเออเอามาร้อยกะหับปนะนี่การลักกิตาวงแต่ดอกสดับดอกมาวิ่งเออสูไม่ได้โกนสดับจำเด้อดจำนี่เออไอ้เออสงสัยสงสัยตะโกนนั่งตั้งอดสตับจำเราตั้งแม่นอดสตับแม่นก่อนเราตะโกนว่าจีตะพุทธตะได้ขอยกอดเลยเนาะบางสมได้ยี่สมได้เนาะดาวสมได้จ๊อบใหญ่ตาตลอดมาวิ่งเนี่ยกาลนั่งเกิดตาตามจมูกมาแต่มาดอกตีลุยเออมาเออลุยมาสตับพอลุยจังเออแม่นั่งแบบสมได้พี่ไอ้คลาสโกนอดจำในสมได้ละมาจูอันน่าจำอ๋อเออบางสำคัญสตับพอยเออลุยมาหนังเออเอามาเลยไอ้เออน้ำเปล่าปลายเตียนแน่โกนบาสันจีโกนไอ้ตั้งไงไอ้สตับจำเออเอามาป้อนกระหับปนักปนักบาสันจีสตับอัดจำที่เอาตะปานตะมารอยนะไม่จำเรื่องโยมวยนะไอ้จำมือไอ้ตั้งสตับอัดจำโยมาป้อนตะมารอตั้งวังตั้งคุยมกเพลินโดยโยมาจับปนได้นะมือหมอมือปองสมใจทอดเนยพลื้อพลื้อพลื้อมือจากไอ้น้ำสตับโยมาป้อนละจอละปานดาวเปียปองสัมไตวุบๆอาปกุงสตับนั้นจำไม่ยุ่งไงเนี่ยสบายเจ็ดตามมาปวนตาตามเพลย์แต่ตาดาวเตี้ยเพลย์ก่อนนี่โดยได้ปองสตับเจ็ดแต่ดาวเออสูงไม่ได้ก่อนจำไม่ค่อยเลยนะอาปกุงแต่สตับจำแต่ละอ้อเออแต่ตาดาวตามเพลย์สบายเตี้ยเพลย์ก่อนนี่เนี่ยดาวเปียไอ้แล้วเติมมาซาเตียนคุยมกเปรียสตับโยแมนเต้ไอ้ปองประมาณเมื่ออุปนิสัยดังเนียกาลนั้นดอกอุปนิสัยกู้สำราญทอปองสำแดงปออานิสังในการสดับทอจำเรียดอกเนียกาลสดับประรับโจงสรุปสรุปดอกยืนไปโจงเพลิงโจงละกุยยังนะสรุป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 โยทอเพลโอ้ยจำตาเนาะตีตะโบสลันลุยเจียงทอเลยนี่ดอกเปรียบชักบักนั่งทอตั้งเลสลันลุยสลันทอเจียงตลอดแต่เว้นจำทอเป็นสมาสัมปุตสันใดแต่ดอกเออสูงไม่ได้โกนจำเนี่ยจำจำเนี่ยจำสเตอร์แต่ก็เมื่อสาวได้เออสนามติดเมื่อนี่การละกิดดรูแต่เออหกมาปอนคาปนักเปิดหกเวิ้งเตอร์ออกอยู่แต่ขยมเลยจับบานเลยการตะโบขยมอัดตอนโยทอขยมสลายลุยนักหลังดอกเป็นละเลยขยมโยทอยขยมสลายทอเจียงลุยจับปิดไงยังเติมบาดจูขยมขยมตัวสดับตัวครูนายเอาตัวตำหนิเนี่ยโยมเออดอกพี่เจ้าตัวมือไอ้มันต้องยืมเจ้าตาบ่อแต่ยืมเจ้าเบื้องบนเบื้องตัวซอยจูเจ้าสตาร์ทอนตัวสายมีอุปนิสัยมีบนหลอกบ่อออกมีอุปนิสัยที่สตาร์ทโจ้ที่โยมบ่อบ่าวิชูเอ็นจำตัวท้องมูบ่มูบ้านะโดยยืมโยมกองเซอร์เลยตามหัวคลานเอาตะเบลมาเกี่ยวกับลายหม้อบ่าวิชูประดับตัดจุดเรียงมาพอสระบ่าวป้าจอมลูกครูเดชนาเอาแต่ใดใดกูบุญสมบูรณ์ใดสมบูรณ์เถื่อนใดดับเออไอ้ก่อนกัดปอกบ้าทอตะบอกเนาะมูลสไลโลโลกระลองลายเซยอมลายละสุเรียงก่อนตะโลกได้จอมจุดเรียงมีมาใส่ปั๊บมูลบุญติดได้ทอดีอีทอดีแล้วตะเบลตะบอกจุดเรียงสระมันพอมันบางบัดประดับจอมกระดองทมิงบางโยมเนี่ยบอมโจดาขนมประตูไอโยบอลบางที่ได้ใส่อามีนุบานิสัยบางยืมมีนุบานิสัยตัวไปกี่มันจืดมาโจรูปอลนั้นถอนจะแต่โจมกแข็งมาบอกกุยจำสระประทอติสนาไอเด็กในวัดในนาโดยอ้อมแทกใจลืมลายจังในขนมกับปีสตาร์ไปดอกเอติฮาสับปมุ้ยสตาร์กับปีกูทับปลายเย็นนั้นในกบายวัดองค์ประธานกูสุขีในในความสลายสลายตะกรุสกรีนตะบองกระบอกไอ้กุสกรีนกาตีนมันทาโกเนมันทาเมเนมันทาจามันทาเยตาก็ตะเตือนพวกประธานไอ้ดอกจังเถิดจังเจียวเนาะเจียวประธานเนาะไอ้เจ้ามันเถิดจังเจียวกระดาดูความตลอดตาจังพลาดตลอดมีเยตาจามจังได้ก็ประธานประธานกินในกลุ่มดักลาจะมีรูปใจจมูกจะกูสกีเนาะจะบางจะทำมาปกีจะกูสกีจะไปเอาโยมเสียงชันมีประโยชน์เนี่ยเปลี่ยนจังนะอำเภอ
การรวมใจเคลียร์นบีลูกคุณสกีสกุลเพื่อแต่การจีบรายการจีบรายนั้นอับเมียนไตราชไงอยู่นั้นละม้อนกบไลกบไลเปียโกเนียเปียลูกประตูปองเมาเปียจาตะวันจีตาตะวันประตูปองหนึ่งวันปานลิมูนปอยโกกรันจำจีบนั้นนั้นละมูใจกบันนั้นไอ้เปียกูใจกบันปอยโกลิมูนรู้รอออกหายเจมิโยกบัตันในป้ายบอบวนเอานะในการจีบใครเกิดนี่ในปีใดหูใจกับบ้านนั้นประตูปองมาเพิ่มใจนั้นปอยโคดีมูดหูใจกับบ้านนั้นประตูดีไอ้มูดอยากเซ็งองไงบ้านนั้นมันมูดหูสกีนั้นไอ้หูสกีนั้นมูดเซ็งเซ็งองไงบ้านตะโกนเองวัดลู่ไอ้ในใจกันกับกาบุตรบอสักในยี่ปีงานยูงานเงินยูเย่เย่เย่นาโยจะบอกไหมวิจิตรงานรู้ใช่ไงนาบางประกอบช้างที่เรียนใส่ประกาศแนวยิ่งเจริญอยู่อันนั้นบางประกาศยืนกูประจักษ์ประจายความตายไอ้ขนมดีนี่กูประสาประกาศจากตัวจากสตรีขนมเมียนในกระต่ายตาทอเจ็บประบุมองโผล่กงจ้างมาเพียงแต่ละคราบรุกการวิธีบนเฉลิมประจุประจายจูนจูนจะพูดลูกยีหอมจูนจะพูดจีโดนเมียนตาไปตาแต่ยินจีบนรูนเลยแน่ป้อนอะไรกันป้อนไข่พลื้อไอ้บ้านเสด็จป้อนไทยเมื่อเป็นความปักปองชีวิตออกแต่หายยืนเพื่อป้อนไปจูนเท้าเยื่อจัดจิการสมานดังทำบานดอนก่อนดอนไอ้ยังตอนความมีชีวิตรูปนั้นยืนเพื่อป้อนจูนกว่าหายไอ้รูปจะกว่าเพื่อป้อนรูปไทยน้องตอนกระลบปูมนุษย์ก็เบียดปูเทวดาก็เบียดปานก็รูปก็เบียดได้พระก็ยืนมันคลามจังเต้ตอนกระลบเบียดออกปูมนุษย์โยมเรื่องยังใจจ๋าสกอร์ตลอดนี้โยมนักกว่าจะจ่าได้เด็ดโยมโยมกว่าล่ะอักกว่าเนี่ยอีลูกไปจนวันเอานะประตูอิสรุปมาเลยละเนื้อจะจ่านักสีชนุนเจเปรียกรูเตียงตัวมวยอยู่โบราณกาสปะเด็กลิงโกสตาตะกอนเนื้อตะปอดสายเจมีลักตะปอดปากมันจะกระจายยังไงนักกรูเตียงตัวมวยนะตาเสือมือกับนักลาฮามินจีเปรียขมาคาตีรอบสองเอากระนาดยิงประมาคาตีนเราประสงค์จีบยกยืมเอาประทายชราจีบีนิ้วเจนจ้าเราจะคลาดตาพอมือหมักโยมแม่จะทีนมาเอาแต่ประทายต้อจีบีนั่นแหละแม่นิ้วเจนจ้าโยมเอ้ยแต่เราประทายประสงค์คอสดมันสดเอ้ยเอาแต่จูบมุกลิ้นมาโรยที่โรยกระหม่อมประมาคาตีนเราประสงค์เราโคตรตาเปรี้ยสมาสามพุทธมหาคารุมีนในในจิ้มวยรุมีนเต็มปูให้เธอมาสมัยพอถึงนั่งเรือในจงมาเจาะแต่ตาคาปูตุแต่เดียวจงปูเนี่ยมีนคนละทอปูตะโทยสโลปากโยมนั่นเนี่ยใจจ่าไอโยโยจำได้กิโลจะเชี่ยซอยมีนเย็นตายละมีนลุยเฉยจองจูเราเดินเมืองเงี้ยลูกไอ้นะนั่นไงเออบานแค่ไทยบานแค่ไทยโอซีบานทุกคนนะมาไทยมาโรยฮาแล้วจีลูกเลี้ยงลูกมือบานลุยได้ก็ตักตาเตี้ยนเลี้ยงรู้ว่าใครจะยิ่งอยู่เลี้ยงเจ๊จ้าสุโธนิสุต้องละอะไรนั่นไงไอ้ประตัวปีเลี้ยงเจ๊จ้าประตัวนิสุเปรอะกรูเดียวของมวยนั้นออกเนี่ยจีเปรอะดอกจะซื้อเมื่อไหร่นายืนจีเปรอะเตี้ยนมาอยู่เอาแต่ไทยเลี้ยงเจ๊จ้าเตี้ยนเราหายเอาเนียงเจนจานประตอทำไงต่อเดียวประตอนิสโรปาเตียนนั่นนี่โยมเอออันนั้นภาษาไอ้หมอยืนเจ็บปลาอันนั้นบางบอลพระบริษัทยืนมันเจ็บปลาตีบางปลาจูบางเจ็บปลาจีโกงใจคลักเรื่องคนเดียวตาไปตาหน้ามือเราเคยเบิดฮาตุ้งหน้ามือเคยนะจูบเดียวประลองประลองแน่เตะโยมนะอ๋อมีเกย์ปีใหม่ปีเอ๋ยโยมรอกำลังยืนชิวจงเต็งเนี่ยเด็ดมาพลอนี่โยมเต็งกับครูไทยรอกำลังบางลงเต็งเนี่ยเด็ดลานี่มาโตนี่ก่อนนี่โยมเต็งครูไทยมีบางเกย์ปีใหม่ปีเอ๋ยโยมกับปีการนอนได้บางเกย์ปีใหม่ปีเอ๋ยอ๋อคือเกย์มาลายพวกมีกำไรยังสลังเมื่อละคืนโยมส่วนอันนี้รู้กายรอยืนเนี่ยแต่คอนเดอร์ลุยรอกะเลี้ยงเลี้ยงรอลุยนั่งโยมเอาติดลานติดใดติดสายจุกานั่งบางเราอยู่นะตายนั่งจึงนั่งรูปเรียงกายมาลุยนั่งบางเราอยู่นะบางไม้เมาที่ตายบางคืนที่พบลูกที่ไปเจอลุยกันหมดละพอเนี่ยเกย์มาลายกรองนั่งสมคานโยมก้มยืนกระทาเหตุต่อใจลานใจใดใจเลี้ยงที่เกย์มาโยมใจปัจจัยสมาธิรอเรื่องนี้
ไอ้ยังยืมตรงแต่ลืมรูปเรียงกายสำคัญนะโยมรูปเรียงกายไอ้เรื่องโมระพอมีตาเป็นตาบังเราไปยืมคือรูปเรียงกายยืมแทนตาเกลระพอมีตาเป็นตาก็มาล้อคือรูปกายแล้วก็เจอแต่ปรึกกาณาปานในพักซีเรยีตาลีจาวาแล้วอัลลอฮ์เองยืมบาสันจีมีตาเป็นตายืมพร้อมกับกระซาแล้วพร้อมกับรูปในใจล้อยืมตรงเจ็ดมือนั่งสมาธิสตาร์ทยืมตรงเจ็ดปามลายเลยบาสันจีบอกไปเจ็ดบอกไปเลยปรับที่เจอเจียเจียคลังเจอแล้วเจียเทียนโยโลกเอาสารนะปามาเตปาตาเจียพระกองได้เห็นบาลีเห็นประตูเองแล้วก็ท่านเตยได้เจอเตยเพื่อนโลกอาจารย์บังคับอาจารย์อาจารย์โยมส่งสารมาลองมาลองเย็นเลยไปไปตาเลยไปถามโยมส่งอะไรเตยที่เมื่ออาจารย์ช่วยบังคับโยมที่มั้งอ๋อไงยังทำไมเย็นเย็นอะไรมามาแล้วก็เจตนาสอนก็เจตนาแล้วก็เรียนมีดาวมาลองตัดอาจารย์จับดาวมาปุถทางสารนังกัจฉามิเยธาตาเลยทอมมังสารนังกัจฉามิเอธาตาปุถทอมแม่สัพพะสารนังกัจฉามิตลอดเป็นตลอดสักขาปอดแต่งปรางอาจารย์ปานาติปาตาเวรเมรีสักขาปัตยังสมาติยมิเยโนตานาดุตานาเวรเมรีสักขาปัตยังสมาติยมิอาจารย์เย่ขอไว้ปานาติปาตาเยโนตานาดุตานาหาปานาติปาตาเย็นนบิมโผล่ปั๊มอดปานาติปาตาเนื้อตาปานาดูตานาอะไรดอกจ่าคำจีนาปนจีนาแม่ตาจ่าเดี๋ยวตาโฉบนะครับเราไอ้จำยืมที่จำจะปานจีกินอ่อนเลยไม่ขอเรียนทอติงปลายปั๊มอดนะนะตะมันติงปั๊มอดติตานาดูตานาตลอดเลยเราดอกจ่าคำจีนาปนจีนาเรียนข้อเรียนประมาณนี้นังไงจังโดยเฉพาะน้องกรรมวิธีบ่อนะยีมีนสมาเตียนสาวปั้นมีนโยมมาจัดเตียนสมัยบ่อนคลักไม่ไม่กินเกานะจมตัวเตียนเอ้ยนั่งจะส่งสาวโยตะคือใส่กระบอกกีบออกมาแก่ตุ๊กเฮาส่งตื้อไปกุ๊กตะพัดได้ชื่อส่งกินอะไรนะอ๋อตาส่งนั่นเธอไม่ปางบนปางก็สอนเธอตื่นก็ที่โดนยินตายเยอะวิ่งก็เยอะสมาธิสั่งหายปัญสอนทั้งแม่สมปางมีโลกนี่นะอย่าให้ขัดฟีระเทเจตนาเปิดจัดรอเยอะตั้งจัดเอาเบียจ้าสอนกาลายโยมันเปิดสังเกตจัดนั่งมันโปรเบียจ้าดิเอาแต่คืนไทยคืนสายแล้วจัดจะจ้องต่อไปคืนสายจัดจะจ้องพักจูวอนจ้องต่อพักไทยจีนไทยจีนอันสมาธิสั่งบางไงบอกให้สามสับต้องอมปางเลยนั่นเป็นน้อยนั่นเป็นบางจะมีต้อนน้องกำลังจะนั่นไงตั้งจะเบียจ้าไอ้จะยืนพื้นบนนั่งจะนั่นยืนตั้งจะเบียจ้าเบียจ้าสมาธิยังไงเนี่ยบางพื้นบนจูงหรือพกจูงมาได้จูงจีโดจีตาลองเบียดิเชิดตาของเอารู้ทรงสมาธิเสร็จแล้วก็ปานแล้วร้องปานประมาณเมาโยมานั่งไอ้จะยืนคนเอากายมาจนจะมาสมาธิเสร็จแล้วปานลองกำลังนั่งไอ้เบี้ยแต่เบี้ยปัดมาหน้าที่หลังกินยืดรอบที่ยืดบกคลองก็ปัดยงคลับบอดเกิดจะเดียดได้กลุ่นยงกระน้าลือกิธาปัดสมาธิสลายกันบางจวกจูนเดียบางงูจีบออกสมาธิเดียดปัดจุลสมาธิไว้ตอนแต่สาวจวกจูนเติมปานบอลบัดสันเดียดจับเล็บรูดสาสมาธิสลายไอ้จงยงลือกระน้ากิธาก็น่าลืมตะกี้ทาจังไรเนี่ยเราจะบ้าหลักมาเปรียบเทียบโอปมาทาเพลิงวิมีนปลาไอมีนปลอกปลาเนี้ยก็ดังทำเพลิงมีนปลาไอเราจะก็ตาทนองทนองตัวไปอยู่หมดแต่ไม่กูมีนใส่กี่ครั้งได้ไอมีนตามันเนี้ยก็ดังดังดังทำเพลิงมีนปลาจะตามาถึงห้องตัวเปรอะเปรอะสู้กับปีเนี้ยปีน้ำหมดจีนโยไอ้คนเนี่ยดันออกหมดที่ปลาปิโตเนี่ยตัดปลาหมดเนี่ยถ้าออกเด้อเอาแต่เพื่อตาจะจ้องปลาหมดเลยอย่างน้ำเพื่อปลาประกอบยืดก็จะเอาแต่ยืดเพื่อปลาไว้ตัวไปเนี่ยสมาธิกระมันสมาธิกระวิตรอยกับปลาไปเนี่ยโยมไอ้จะตัวแต่ยืดนั้นบังเอากายฝ่ายหลุดปัดบนดวงจิตโยมในจิตวิเศษโยมปะโยมประกอบปะเอาบนสมาธิเสร็จ
บาจึงสมาธิสมาจึงตังตาสมาสักบาปูปีบอกบาพับครือสวรรค์บาประคองกงกบุรุษบาลุยตรอกกิบาไอ้จะตลบไปจึงดังจังเต้นตัวไปยึดประคองยางนาก็กำลังจะรอยยึดมันเตยคลางมีลมนาคลางมาปะไปยึดออกตังไปดีนักเอาจากบ้านเนาะสำลักก็สำลักลุยก็ลุยพับก็พับคลองก็คลองบาบาแต่นาปีก็บาบาเต็มในจีเต็มในตีเสือตีไอ้เมื่อเอาจากบ้านลุยจะได้ยึดจะขายบ้านตุ้มมาลองสั่นแน่นักออกสู่เลยโยไอ้จะยึดฟืนบนฟืนก็สอบปีนี้ใครโลบีมนมนมองยึดฟืนฟืนบ้าดับไปยึดฟืนบนนั้นช่วยสำราคละไอ้ป้อมก็สอบจำรานไปจนจูนลงงานมีคนนักบ้านงานในซองฟืนมีตาไปด้ามีอายุเวกายโลมีตาไปดาบอยืนมีกามีปีจมวยอามนุษย์จมวยตรีไปสายเต้ในปีได้ยืนฟื้นบนจมเรินไปจนจูงจะปูกอดเต้ฟื้นไอ้ปูเนี่ยต่างนกดอกจัดวิ่งก็มีแหละโยมเออโดยเชี่ยวบอดมาเนี่ยนะทำไมมาเนี่ยนะเวียนตรายแต่ผมเปิดไงดิสลาบตรายปูเกียร์ไงไงมาจับฟื้นจีจมเรียนอาจะตูดปูปีเบสกามเต้บอดไอ้ดอกปีจังเออปุ๊บมาตายนั้นโจธาโกงมาเปิดไงยีสลับจังตัวโรบิทีช่วยมัดดาบไว้ก็เอาโกงนั้นสลับสลับเออรู้ในบาดอยู่ซึ่งปอดมีนเปรตสมาสัมพุทธาไปจับกับไม่นั้นบาดอายุเวนิมนต์มาสอบจำรานเปรตประทัดนั้นเนียตาไปตาแล้วก็นิมนต์มาสอบว่าจำรานเปรตประทัดเอาโกงนั้นสตาร์สตาร์กับครูไอ้ก็โกงกับสตาร์ในปีได้บาดสตาร์เปรตประทัดนั้นหายเยอะนั่นไอ้ก็ตอกจัดวิ่งเละโยกันโยปีเละสำหรับทำไมนั้นทำไมนั้นเราโอ้ตอนอายุมาเลยมาไปชนะไทยทาอายุวัฒนากรมาแน่โยมนั่นไปสร้างปืนเชี่ยวกุศลปืนบอลปืนกุศลเฮ้ยจังชื่อตะออกนี่จังตามันดังไงจีโนจีตามีตาไปตาบอลยืนจอดจับเปียหรือก็จอดกันจอดปีจมูกหน้ามนุษย์จมูกปีไปสายนะยืนกายดูมีจอดกันปียืนทุบบอลจมูกไปจุดนอกปีนี้อายุรุ่นเรียนบางครับปัญหาเรื่องสลับยังเกิดพอที่อยู่โดยบอกแค่ใครเลือกลายมาจากกีตาร์ไฟกันต้องเถิดไงเพราะกีตาร์ไฟเพราะกีโยต์กับบาร์เรียนรู้ไงเรียนรู้ยืนรู้ในขนมสักไงแล้ววิมีมหาเจ้าไปกรมลูกคลองยืนรอดไงแล้วมหาเจ้าตีมุ้ยมหาเจ้าจืดพลอยรูปเรียงกายบอกยืนอาบินบนอาบไปนั่นแหละลูกสักบอกนั่นแหละหรืออาเล็กชรุยสมาบันโยในเดือนโยมขังโลกนั้นจะรวยรอบลีเลกรุบเลยอ่ะอันนั้นตายซะสุดรอบปีมดมาสตาร์ทนะเจ้าเจรีนะเจ้าเจรีนะมีคลองโยอ่ะบ่อนั้นเก่าเจ้ากรมตีมวยตอนเจ้ากรมตีปีเจ้าจีทิงอาจุ่มเงือชื่อสกัดปีมดสกับเทียบยืนละอ้อยละอ้ออ้อมีชื่อจะแก่ชื่อจะกงจับได้จับชื่อสวัสดิ์เนยทิตอนเลยนั่งเงี้ยชื่อนี่เงี้ยชื่อนู่นเลือกคลายเลือกเชี่ยวเลือกสกอร์จบจากแก่จบน้องไอ้จ้าสกับเพียบล้อมีมดมอมีเตอร์นาไอ้เจ้ากรมตีปีทองปาเตอร์เอาโยมเลยปัญหาเจ้ากรมตีปีนั่งเปลี่ยนทองยืมตัวไปยืมมือกองมือจ่ายคลานะนักกล่าวจงกรมตีใบมีกระปุกอะไรกับรูมาเจ้าโบราณหาน้ำจงกล่าวหรือมีกับรูมาเอาแต่พร้อมจงยืนนาปรับโยออกแต่บลอกออกกิจกรรมมาเสร็จแล้วอาเนี่ยจะเปียกลุยประมาณก็ขนมไปจีตักโง่ขนมโง่ปูขนมตู้ขนมอะไรนะในปีได้เจ้าโมรณะมาพร้อมปรับส่งไปตะโกนก็ออกได้เนี่ยออกแบบนี้ในเจ้าบาปเรียกสมาสัมปุตบาปสมัยท่ามนุษย์ยืนขนมพกแต่ใบนี้การมาพกรูปกับพกอารมณ์กับพกเราตรอสัมปันในยืนสะสมโรซีมีนแต่ประมาณพบแต่ไปนิทรอนโยยืนกรบเจียตระอ้อเจ้าแต่ไปกรบนิทรอนยืนโยกรบเจียตระอ้อการนองเจียนาเจ้ารูปทรอนโยยืนกรบเจียตระอ้อรูปแต่เจียนิพองเนี่ยตัวตระบาดแต่ยืนมีนแต่ประมาณเตรียมเจ้าไปกรบนิทรอนโยให้แล้วยืนตั้งแต่ออกนี่แต่ไปกับเอาเจ้านิทรอนยืนต่อแต่เตี้ยปปุตตศาสนาเปลี่ยนพลอยแต่ไปเกิดกับปีเจ้าแต่ไปกรองโลกปปุตรวยไทยอาเกียรติสาเบียเปรียร์ร้อนแต่ว่าเกิดรวยไทยนั้นแต่ยืนแต่ออกเหนียนะกระปุกแต่ฟื้นดำหาดำหาเกิดเจ้าปีเจ้าแต่ไปกรองโลกไทยยืนพลอยอาทางกินกับเบียเตะกับใบสมาตะเทศสมาสังกับเปล่าสมาบีจ่าสมาบียืนมวยนกบอกยืนบอกประตามพลอยเตะกับใบนั้นจงไปจบ
นรู้จักทุกสระท้ออันจำจะไปกรงทุกคนยืนเลยมาไอ้รบพ่อพ่อแต่ยืนเมียนแต่ประมาณอันจีกรรมสิทธิ์รบยืนให้เจ้าลูกเลยมาเลยไอ้เจ้าพ่อพ่อสร้างการการหลักนองตีนี้ก้องพระไตรนาแต่ดังกลุ่นหลายต่อกลุ่นโดยนองไงต่อถึงมุกเทียบจำราลแม้จำราลต่อถึงมุกเทียบมุกเทียบแต่นองไปจะปอดรอดตัวเทียบเมียนบ้านก็เอาไว้เจ็ดตะไคร้ทุกกำลังเติมตีนาหาประกอบไปสมบัติเพียบอันนั้นก็สายยื้อกองประสริมเมียนคลองทอคือกระตายูกระตาวิตีนโดยปปุตได้เยอะบัสนิยมีจากกาดังกุลนั้นไอ้มาตราติโยไอ้จังตอแต่พระองค์เมียนกาดังกุลนั้นจีบทองปฏิทตูไปกาจิสัตติเดชาได้กาจิมรุกได้พระองค์ตายแต่พระราเมียนตาไปดานกรุบจีนตะอ้อ